현장 작업자를 위한 보호구의 종류와 사용법 안내, 호흡 보호구, 방독 마스크. 호흡 보호구라 함은 산소 결핍 또는 유해물질로 오염된 공기 등을 흡입함으로써 발생할 수 있는 건강장애를 예방하기 위하여 고안된 보호구로서 방독 마스크, 방진 마스크, 송기식 마스크 등이 있는데, 방독 마스크는 흡입 공기 중 가스, 증기상 유해물질을 막아주기 위해 착용하는 호흡 보호구입니다. 착용 대상 작업. 방독 마스크의 주요 보호 기능은 유기용제, 산과 알칼리성 화학물질의 가스와 증기 독성을 제거하여 호흡기를 보호하고 유해 화학물질의 중독을 방지하는 것인데, 석유화학 산업 현장이나 도장 작업, 산과 알칼리 세척 작업, 발포 작업 등 다양한 작업에서 사용합니다. 사용 방법. 방독 마스크는 6종의 화학물질에 대하여 제동 능력이 있는 필터로 구분되는데, 사용 화학물질의 종류에 맞는 필터를 선정 후 면체에 조립합니다. 산소 농도 18% 미만, 유해 가스 농도 2% 이상인 장소이거나 장시간 작업할 때는 작업장이 아닌 장소에 공기를 호스 등을 통해 공급하여 흡입할 수 있도록 만들어진 송기 마스크를 사용해야 합니다. 파과 시간이란 유해가스가 걸러지지 않고 통과하는 상태가 되기까지의 시간을 말하는데, 사용 설명서에 나와 있는 파과 시간이 지나면 필터를 즉시 교체합니다. 필터를 수시로 확인하여 필터가 습하거나 흡 배기 저항이 크면 교체합니다. 사용 전에 흡 배기 밸브의 기능과 공기 누설 여부를 점검합니다. 필터는 밀봉된 상태로 서늘한 곳에 보관합니다. 면체는 중성세제로 흐르는 물에 씻어 그늘에서 말립니다. 면체는 기름이나 유기용제, 직사광선을 피해야 합니다. 면체 저반부에 손수건 등을 덧대어 사용하지 않습니다. 사용 전에 점검, 장착, 사용법을 교육, 훈련합니다. 근로자의 역할. 방독 마스크를 사용하도록 되어 있는 작업에서는 반드시 작업에 맞는 방독 마스크를 선택하여 사용합니다. 완전품을 바르고 확실하게 사용합니다. 사용에 익숙해지도록 노력합니다. 기능이 상실되거나 좋지 않으면 상사에게 보고하여 교체하도록 합니다. 착용 방법을 익혀서 바르게 착용하도록 합니다. 항상 깨끗하게 하고 남의 것을 사용해서는 안 됩니다. 사용 후에는 청결을 유지한 후 별도의 보관함에 보관합니다. 올바른 착용 방법. 마스크를 얼굴 위에 대고 머리끈을 머리 위로 넘긴 다음 목 뒤에서 목끈의 고리를 끼웁니다. 목끈을 당겨서 얼굴에 밀착되게 조절합니다. 양압 밀착 검사를 시행합니다. 손바닥으로 배기 밸브를 막은 후 부드럽게 숨을 내쉬어 면체가 부풀어 올랐을 때 얼굴과 면체 사이로 공기가 새는 것이 느껴지지 않으면 정상이지만, 공기가 새는 것이 느껴지면 비정상입니다. 음압 밀착 검사를 시행합니다. 손바닥으로 정화통을 막은 후 숨을 들이쉬었을 때 면체가 얼굴 쪽으로 오그라들고 면체와 얼굴 사이로 공기가 새는 것이 느껴지지 않으면 정상이지만, 공기가 새는 것이 느껴지면 비정상입니다.